హ్యాపీ మార్నింగ్ స్టూడెంట్స్. ఓ ఏమి వీరేష్ మాత్రమే మాట్లాడుతున్నారు, మీరు మాట్లాడరా? Absent. I had work girls, so I was absent. ఏం మాట్లాడరా నాతో? బాయ్స్ మాట్లాడుతున్నారు. బాయ్స్ ఆర్ గుడ్, గర్ల్సే మాట్లాడరంట. ఏం చేయాలి నేను మాట్లాడాలంటే? ఓ నేనే ఇర్రెగ్యులరా అయితే? ఇక్కడ రెగ్యులర్గా స్కూల్కి రావాలా? షూర్ మా, ఐ విల్ ప్రామిస్ యూ. ఐఎమ్ ప్రామిసింగ్ యూ ఐ విల్ కమ్ రెగ్యులర్లీ. ఓకే, మాట్లాడతారా లేదా? ఇప్పుడు కూడా మాట్లాడరా? ఓకే, ఐ విల్ కమ్ మా.